자, 코골이는 나이 들수록 심해집니까? 물어보는데 너무 당연합니다. 당연히 심해집니다. 그 코골이라는 게 원리가 뭐냐면 자면서 호흡이 떨어지고 숨 쉬는 힘이 떨어지고 근육도 힘이 떨어지고 하니까 숨 쉬는 구멍이 처지고 자꾸 속도가 안 나니까 바람 떨리고 이런 문제, 목에서 떨림이거든요. 이 떨림은 떨리다 보면은 결국 뭐냐면은 목은 더 늘어지게 돼요. 좀 처짐이 생기고 근육도 늘어지게 되고 들어오는 공기 힘은 나이가 드니까 점점 처지고, 그래서 코골이는 점점 나빠지는 방향으로 가지 나이가 들으니까 좋아지는 방향으로 가기에는 매우 어렵습니다.